ރޭޑިއޮލޮޖިސްޓުންނަކީ ދެން މީ ހަމަ ވަރަށް މުހިއްމު ބޭފުޅުން. އެހެންނޫންތޯ؟ ދެން މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން މި ގެނެސްދެނީ ރޭޑިއޮލޮޖިސްޓެއް އަދި ލިޔުންތެރިއެއްގެ ވާހަކަ. އެހެން ދެބައި ހަމަ ވަރަށް ފުރިހަމައަށް އަދާކުރަމުން ގެންދާ ބޭފުޅެއްގެ ވާހަކަ. ޑޮކްޓަރ ފާތިމަތު މުފްލިހާ މިއަދު އަޅުމެންނާއެކީ ވަޑައިގެން މިއިންނެވީ ސީނިއަ ކޮންސަލްޓެންޓް އިން ރޭޑިއޮލޮޖީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ކިހިނެއްތޯ ދެބޭފުޅުން؟ ވަރަށް އަލްޙަމްދުލިއްލާހް. ދެން އަޅުންމެން ޑޮކްޓަރަށް ގޮސްއެއް ނޫން މިތިބީ، އެހެންނަމަވެސް ހަމަ ހާލު ރަނގަޅޭ ދެންނެވޭނީ އިނގޭތޯ. ދެން މުފްލިހާގެ އަތްޕުޅުގަ އަޅުންނަށް އެބަ ފެނޭ ދެ ފޮތެއް އިނގޭތޯ. ދެން ހެނދުނު ހެނދުނާ އަޅުމެން ހަމަ ފޮތް ދޭތެރެއަކުން ލޯންޗް ވެސް ކުރަން ގެނެސްދެން ވެސް މެ. އެހެން މި ދެ ފޮތް ފެނުނީމަ އަޅުން ހަމަ ވަރަށް އެކްސައިޓް ވެފަ، ވަރަށް ފޯރީގަ މި އިނީ އިނގޭތޯ. އެހެންވީމަ މި އެންމެ ފުރަތަމަ ވެސް އަޅުން މި ހަމަ އެއްފޮތް ލިވާޔަށް އަނެއް ފޮތް އަޅުގަނޑަށް އިނގޭތޯ. މި ފޮތުގަ މިއޮތީ ސިއްހަތާ ދުނިޔެ ޑޮކްޓަރ ފާތިމަތު މުފްލިހާގެ ގަލަމުން. އެހެންވީމަ މި ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް އަޅުގަނޑު އިހަށް މި ފޮތުގެ އެތެރެ ދައްކާލާފަ ދެން މިއާ ގުޅުން ހުރި ސުވާލުތައް. މީ ކޮމިކް ސްޓްރިޕެއް ހެން އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ހަމަ ޔަގީން. މީގަ ވާހަކަތަކެއް ދެކެވޭ ގޮތަށް މީގަ މިހިރީ ކުރެހުންތަކެއް. ދެން އަދި އޭގެ އިތުރުން ހަމަ ތަފާތު އެކި އެކި މައުލޫމާތު މި ފޮތުގަ ހިމަނާފަވާކަން އަދި ކްރޮސްވާޑް ބުރަފަތި ލަފްޒު ވެސް އަޅުގަނޑަށް އެބަ ފެނޭ. އެހެންމަ ވަރަށް މި އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ފޮތްތަކުން ފެންނަ ފޯމެޓެއް ނޫން މީކީއެއް. ދެން ސުވާލު އުފެދިއްޖެ، ވަރަށް ގިނަ ސުވާލު އެބަހުރި. އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ވެސް މި ސިއްހަތާ ދުނިޔެ މި ފޮތުގެ ތައާރަފެއް ދެއްވާ. ފޮތުގެ ނަމަ، ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީވެ. ދެން މި ފޮތަކީ ދެ ފޮތް ވެސް މި ޕަބްލިޝް ކުރެވިފަ ދެ ފޮތް. ދެން ހެނދުނު ހެނދުނާޔަށް މި ފުރަތަމަ ފަހަރަށް ދެއްތޯ. ޝުކުރިއްޔާ. ސިއްހަތާ ދުނިޔެ ނަމުން ވެސް މި އެނގިދާންވަނީ ސިއްހީ ދުނިޔޭގަ ވާ ކަންކަން މުޖްތަމަޢަށް ކިޔާދިނުމަށްޓަކާ. ވާގޮތަކީ ހަމައެކަނި ޑޮކްޓަރގެ ވާހަކަ ދެއްތޯ މި އަންނަނީ، ޑޮކްޓަރުންނާ ދެކެވޭ ވާހަކަ. ނަމަވެސް ސިއްހީ ދުނިޔޭގަ ވަރަށް ބައިވަރު ބަޔަކު އުޅެނީ އިނގޭތޯ. ނަރުހުން، އެޓެންޑެންޓުން ވެސް، އެޓެންޑެންޓް ފެންވަރާ ހިސާބަށް ހަމަ ވަރަށް ބައިވަރު ބައެއްގެ މަސައްކަތުން ދެއްތޯ މި އަޅުގަނޑުމެންނަށް މި ހިދުމަތް މި ދެވެނީ. އެހެންވީމަ ވަރަށް ބައިވަރު ކަންކަން ހިނގަމުންދާނެ. އެހެންވީމަ އެ ވާ ކަންކަމަށް ބިނާކޮށް، ދުވާލެއްގެ މަތީގަ މި ހިނގާ ކަންކަން އާއްމުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އެ ވަކި ދުނިޔެއެއް ނޫންތޯ؟ ހޮސްޕިޓަލަކަށް ވަދެވުނީމަ ވަކި ދުނިޔެއެއް. ވަކި ދުނިޔެއެއް. އާދެ، އެހެންވީމަ އޭގަ ވާ، އެ ތަނުގަ ވާ ކަންކަމުގެ ކަންކަން ހިއްސާ ކުރުމަށްޓަކާ. އެ ފުރަތަމަ ތި ކޮމިކް ސްޓްރިޕްގެ ވާހަކަ ދެކެވުނު އިރުގަ އެއީ އެ ގޮތަށް. ދެން އަސްލު ފޮތް ތި ފޯމެޓަށް އަސްލު ފޯމެޓް ކޮށްފަ މިހިރީ އަޅުގަނޑުގެ ހަމަ ހިތަށް އައި ގޮތަކަށް އިނގޭތޯ. އަޅުގަނޑު ހަމަ އާއްމު ގޮތެއްގަ ކަމެއް ކުރާއިރުގަ އާ ގޮތަކަށް، އިނޮވޭޓިވް ގޮތަކަށް ކަން ކުރަން އަސްލު މަސައްކަތް ކުރަނީ. އެގޮތުން ހިތަށް ހަމަ މީހުން ޝައުގުވެރިވާނީ ކިހިނެއް ހެދިއްޔާ. ހަމަ ހުސް ބަސްތަކެއް ހުއްޓަކަސް ޝައުގުވެރިއެއް ނުވާނެ ދެއްތޯ. އެހެންވީމަ ފަސް ބާބެއްގެ މައްޗަށް އެކުލަވާލެވިފަވާ ފޮތެއް އިނގޭތޯ، ޝައުގުވެރިވާ ފޮތެއް. އެހެންވީމަ މި 15 އަހަރު މަތީގެ ބޭފުޅުންނަށް ފުރަތަމަ ފޮތް މި ހާއްސަ ކުރެވިފަ މިވަނީ. ފޮތުގެ މި ވަކި ހިސާބުތަކުން ހަމަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ ވާހަކަ ސްޓައިލަށް މި ފޮތުގަ ހުރިކަން. ދެން ވާހަކައެއް ފަހުގަ ދެން މިއަންނަނީ ކޮމިކް ސްޓްރިޕް ދެއްތޯ؟ އެ ކިހިނެއްތޯ އެބައި ރާވާލާފަ މިއިނީ؟ އާދެ، އަސްލު މި ފެށެނީ ކޮމިކް ސްޓްރިޕަކުން އިނގޭތޯ. ކޮމިކް ސްޓްރިޕުން ފެށޭއިރުގަ މިސާލަކަށް ވޯޑެއްގަ ހިނގާ އިނގޭތޯ ކަމެއްގެ މައުލޫއެއް މި ގެނެސްދެނީ. އެ މައުލޫ ގެނެސްދީފަ ސްޓްރިޕްގެ އެންމެ ފަހުކޮޅުގަ އެ ޕޭޝަންޓް ނޫނިއްޔާ ބަލިމީހާ މި އަހާލަނީ ޑޮކްޓަރެއްގެ އަރިހުން މި ތިމަންނައަށް ވެފަ ހުރީ ކިހިނެއްހޭ. ދެން ބޮޑަށް ހުންނާނީ ޓާގެޓް ކުރެވިފަ އަޅުގަނޑަކީ ރޭޑިއޮލޮޖިސްޓެއް ވީމަ އެކަހަލަ މޭރުމަކުން ގެނެސްދީފަ ހުންނާނީ. އެހެންވީމަ އެ އަހާ ބައްޔެއް މިސާލަކަށް ނަންގަވާ ފެޓީ ލިވަ. އަޅުގަނޑު ހިމަނާ ޕްރޮސްޓޭޓް ދުޅަވުމާ ބެހޭ ގޮތުން ވެސް ހުންނާނެ ފާހަގަކޮށްފަ. އަދި އެހެންމެ މާބަނޑު މީހުން އިނގޭތޯ. މާބަނޑު މީހުންގެ ހެދޭ ސްކޭނެއް ކަމުގަ ވާ އެންޓީ ސްކޭން އެއީ 11 ހަފްތާއާ 14 ހަފްތާއާ ދޭތެރޭ ކުރަންޖެހޭ ސްކޭން. އެހެންވީމަ އޭގެ މުހިއްމުކަމާ ދެނެގަނެ އަދި އަޅުގަނޑު އޭތި އެކުލަވާލެވިފަ ވަނީ. ދެން އެގޮތަށް ހުންނަ ފަސް ޓޮޕިކަކަށް އިނގޭތޯ. އެހެންވީމަ މިއަންނަނީ ފެކްޗުއަލް ޓޮޕިކްސް ނޫނީ ވާހަކައަކީ ބައްޔަކާ ބެހޭ މައުލޫމާތުކޮޅެއް ގެނެސްދީފަ. ދެން އަޅުގަނޑުގެ ހަޔާތުގަ ދިމާވެފަ ހުރި، އަޅުގަނޑު ހަމަ ހިއްސާ ކުރަން ބޭނުންވާ އަދި ކިޔުންތެރިޔާއަށް ސިފަވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުގެ ދުވަސް ނޫނިއްޔާމުން ތަޖުރިބާ ހާމަކޮށްފަ މީގަ މި ގެނެސްދިނީ. ދެން އޭގެ ފަހުން ދެން ކުޑަކުޑަ މަސައްކަތެއް އަބަދުވެސް ކޮށްލަން ހަވާލު ކުރަން ޖެހޭ ނޫނީ އެ ފޮތް އިންޓްރެސްޓިން ނުވާނެ. އާދެ، މީގަ މިއޮތީ ވެސް އަޖުމަ ބަލާލަމާއޭ ކިޔާފަ ދެއްތޯ؟ ކީ އެއްޗެއް ހަނދާން ހުރިތޯ ބަލާލަން އެހެންނޫންތޯ؟ ބޮޑަށް ކޮންކަހަލަ މައުލޫމާތުތަކެއްތޯ ހުރީ. ހުރީ ދެއްތޯ؟ އަމިއްލަ އޭރުން އަނެއްކާ އެތަނުން ވެސް އަނެއް ކްރޮސްވޯޑަށް ކީކޭތޯ ދިވެހިން ވިދާޅުވީ؟ ބުރަފަތި ލަފްޒޭ. ބުރަފަތި، އަޅުގަނޑު ކިޔަނީ އިނގޭތޯ. ބުރަފަތި ލަފްޒުގަ މި އަންނަނީ މިސާލު، ކުދިކުދި ބަސްތަކެއް ވާހަކައަކީ ދިވެހިން ބޭނުން ކުރާނެ ގޮތްގޮތާ އެގޮތަށް. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑަށް ބުރަފަތި ވެސް އިނގިއްޖެ އިނގޭތޯ. އާ ލަފްޒެއް ދަސްވީނުތަ؟ އަޅުގަނޑަށް ވެސް ވަރަށް ގިނަ އެއްޗެހި ދަސްވާނެ ކަމަށް މި ބަލަނީ މި ފޮތުން އިނގޭތޯ. ފޮތުން. މިހާރު ވެސް އަޅުގަނޑު ކެތްމަދުވެފަ މި ފޮތް ކިޔާލާ. އަޅުގަނޑު ކޮންމެ ފަހަރަކު ވެސް ހެނދުނު ހެނދުނާ ފޮތެއްގެ ވާހަކަ ދައްކަންޏާ އަޅުގަނޑު އެންމެ ކުރީގަ އުޅޭނީ އެކަމަށް އިނގޭތޯ. އަޅުގަނޑާ ލިވާޔާ ދެމީހުން. ދެން މި މުފްލިހާ ތި ވަޑައިގެންނެވީ، ޑޮކްޓަރ މުފްލިހާ ތި ވަޑައިގެންނެވީ ހަމައެކަނި އެއް ފޮތް ހިއްޕަވައިގެންނެއް ނޫން އިނގޭތޯ. އެހެން ފޮތެއް ވެސް އެބަ އިނގޭތޯ. ތިޔަ ކުދިންގެ ސިއްހަތު އިނގޭތޯ. މީގަ މިއޮތީ ޑޮކްޓަރ ފާތިމަތު މުފްލިހާޔާ އެކީގަ. އެހެންވީމަ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ ބެލުންތެރިންނާ ހިއްސާކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑު އަތުގަ މި އޮތް މި ފޮތުގެ މަންޒަރު. ވަރަށް ފުރިހަމަ، ވަރަށް ދިވެހިވަންތަ މަންޒަރެއް. ދެން އަޅުގަނޑު މަޑުމަޑުން ހުޅުވާލާނަން އިނގޭތޯ މި ފޮތުގެ އެތެރޭގަ ވާ ބައިތައް ވެސް ކޮންމެސް ވަރަކަށް ދައްކާލަން. ކުރުނބައެއް ފެންނަހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. ކުރުނބާ ތަކަކުން ވަރަށް ގިނަ ވާހަކަތައް ބުނެދޭން އުޅޭހެން އަޅުގަނޑަށް ތަސައްވުރު ކުރެވެނީ. ހަމަ އެހެންހެން ހީވަނީ. އާދެ. އެހެންވީމަ، ދެން މި ފޮތުގެ ފަހަތުގަ ފުރަގަހުގަ މިއޮތީ ސިއްހީ ބަސްކޮށާރު، ފުއްޕާމޭ، ނޭވާ ހިއްލުން، ނޭފަތް. މި ފޮތާ މެދު އަނެއްކާވެސް އަޅުގަނޑު ޝައުގުވެރިކަން އުފެދިގެން މި އުޅެނީ. އެހެންވީމަ މި ފޮތުގެ ކުރު ތައާރަފެއް ދެއްވާ. އާދެ، މި ތިޔަ ކުދިންގެ ސިއްހަތު އިނގޭތޯ. އަޅުގަނޑު ޕްރޮގްރާމެއް ވެސް އޮންނާނެ ގެނެސްދީފަ، ދާރިސް ޓީވީއާ ގުޅިގެން އިނގޭތޯ. ހަމަ ކުޑަކުދިންނަށް ބަސްކޮށާރު ދަސްކޮށްދިނުމަށްޓަކާ. ދެން އޭތި މައިގަނޑު ގޮތެއްގަ ނަގާފަ އަޅުގަނޑު މީތި، މި ތިޔަ ކުދިންގެ ސިއްހަތު. މި ވާގޮތަކީ އަޅުގަނޑު ޕްރޮގްރާމް ނަގަމުން އަސްލު މި ވާހަކަ މި ގެންނަން ޖެހުނީ. ނަގަމުން ދިޔަ އިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ކަކޫގެ ވާހަކަ ދައްކަންޏާ. ފޯމެޓަކީ ކޮންމެ ހާޔަކުން، ހާއިން ގޮސް ޗަވިޔަންޏާ ހިސާބަށް، ކޮންމެ އަކުރަކަށް އިނގޭތޯ، ހަމަ އެގޮތަށް ސިއްހީ ބަސްކޮށާރައިން ބަސްކޮޅެއް ނެގުމަށްފަހު ގެނެސްދިނުން. ކަކޫ ދައްކީމަ ހަމަ ނީ ކިޔަނީ އިނގޭތޯ. ހެޑް އެންޑް ޝޯލްޑަރސް، ނީސް އެންޑް ޓޯސް ދެއްތޯ؟ އެހެންވީމަ ހަމަ ނީސް ހަމަ އެ ވާހަކައިގެ ވެސް ހަމަ ވާހަކައިގެ ޕްރޮގްރާމްގެ ތެރޭގަ ވެސް ހަމަ އެގޮތަށް ދިޔަ އިނގޭތޯ. ދެން އެހެންވީމަ، މި އަޅުގަނޑު ހިތަށް އެރީ ފޮތެއްގެ ސިފައިގަ ގެނެސްދިޔަ ތަންކޮޅެއް ބޮޑަށް އޯޑިއަންސަކަށް ނޫނީ އާއްމު ކިޔުމަށް ޝައުގުވެރި ކުރުމާ އެކުއެކީގަ، ކުދިންނަށް ވެސް އެކަ މަންޒަރާ އެއްކޮން ފެނުނީމަ އެހާ ބޭނުން ކުރަން އާދަވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކޮށްފަ، މި ފަހަރު އެ ފޮތް މި ނެރުނީ. ދެން ހަމަ އެގޮތަށް ސިލްސިލާ އިންޝާﷲ، މީގެން މި ފޮތުން ވާނެ މިހާރު ހާ މި ގެނެސްދިނީ އިނގޭތޯ. އެހެންވީމަ ދެން ޝަވިޔަންޏަކު ނޯންނާނެ، ދެން ނޫނުން އިންޝާﷲ. ދެން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވުނު ކަމަކީ މީގަ ހުރި މަސައްކަތްތައް ފުރިހަމަ ކުރުމުން ސެޓްފިކެޓެއް ޑޮކްޓަރ މުފްލިހާ ދެއްވާ ކަމަށް މި އޮންނަނީ. މި އެވޯޑް މި ދެވެނީ ހުރިހާ މަސައްކަތެއް ފުރިހަމަ ކުރުމުން. ދެން ކުއްޖާގެ ނަން ޖަހާލާ ވަރަށް ބޮޑަށް މަރުހަބާ ފޮތް ކިޔާލުމާއެކު މަސައްކަތްތައް ނިންމާލުމުން ހަމަ ސޮޔާ އެކީގަ. އެހެންވީމަ މި ސެޓްފިކެޓް ހާސިލް ކުރުމުގެ ޝަރަފް ވެސް ތިކުދިންނަށް ލިބޭނެ ކަމަށް ދަޝަންބެ މި ގަބޫލު ކުރަނީ. ވަރަށް ޝައުގުވެރި ފޮތެއް އެހެންނޫންތޯ؟ ކުޑަކުދިންނަށް ހާއްސަކޮށް. ތަފާތު ގޮތަކަށް ހުށަހަޅައިދީފަ މި ވަނީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ، މިގޮތަށް ކުދިން ޝައުގުވެރިވާނެ ގޮތަށް، ގަޔާވާ ގޮތަށް އެކުދިންނަށް ބުނެދޭން. އެހެން. ދެން މި ސްޓޯރީއެއްހެން، ވާހަކައެއްހެން ސިފަވާ ކަހަލަ ގޮތަކަށް ވެސް އަޅުގަނޑަށް ހަމަ މި ގްރެފިކްސް އެބަ ސިފަވޭ. އާދެ، ދެން މަންޒަރުތައް ވެސް ހަމަ މިހުންނަނީ ހަމަ ކުޑަކުދިން ވަރަށް ގަޔާވާ ކަހަލަ ގޮތަކަށް ވަރަށް ކުލަ ގަދަކޮށް މިހުންނަނީ. ބޮޑަށް އަޅުމެންނަށް ހަމަ މި ފޮތުން މި ފެނިގެންދަނީ މި ބީޗްގެ މަންޒަރު އެހެންނޫންތޯ؟ ގޮނޑުދޮށުގެ މަންޒަރުތައް ހަމަ މި ފެނިގެންދަނީ. ދެން ހަމަ މި ޖަރާސީމު ހަށިގަނޑަށް ވާސިލްވުމާ ގައިންގެ ފެންނަ އަލާމާތްތަކުގެ ވާހަކަޔާ ހުން ބެލުމަށް މި ބޭނުންކުރާނެ ގޮތާ މި ހަމަ ކުޑަކުދިންނަށް ހަމަ ހާއްސަކޮށްގެން ކުޑަކުދިންނަށް ފަސޭހައިން ފަހުމް ވާނެ ކަހަލަ ގޮތަކަށް މި ފޮތް މިއޮތީ. ދެން މި ފޮތަކީ މި 15 އަހަރު މި މަތީގެ ބޭފުޅުންނަށް ދެއްތޯ؟ ސިއްހަތާ ދުނިޔެ. މިވެސް ހަމަ ވަރަށް ޝައުގުވެރި މި ގޮތަކަށް މި ފޮތް ގެނެސްދީފަ މިއޮތީ. އެހެން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ރޭޑިއޮލޮޖިސްޓެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރައްވާއިރު، ކޮންމެ ދުވަހަކުވެސް ތަފާތު ތަޖުރިބާތަކެއް ކުރައްވާނެ. ކޮބާތޯ ރޭޑިއޮލޮޖިސްޓެއްގެ ޒިންމާ އަދާ ކުރައްވަމުން ދެން ދުނިޔޭގެ މި ވާ ކަންތައްތަކާ ދިރިއުޅުމާ މި ހުރިހާ ކަމެއް އައިސް ގުޅޭ ހިސާބަކީ ކޮބާތޯ؟ އެ ވަރަށް ތުނި ފައްތަރެއް އިނގޭތޯ؟ ހަމަ ތުނި ފައްތަރެއް. ތުނި، އާދެ، ވަރަށް ތުނި. ވަރަށް ފުން ލަފްޒެއް އިނގޭތޯ؟ ގުޅިފަ ލާމެހިފަ ވާހަކައެއް މި ދަންނަވަނީ. އެއީ އަޅުގަނޑު އަސްލު ބޮޑަށް ބަސްކޮށާރު ދަސްކޮށްދޭ ހިޔާލު އައީވެސް އަޅުގަނޑު ކައިރިސް ވަރަށް ތުއްތު ކުދިން ވެސް އަންނާނެ ސްކޭން ހަދަން. އަންނައިރުސް ހަމަ އަޅުގަނޑުމެންގެ ބަސް ބޭނުން ކުރުން ވަރަށް ނެތިގެންދާ ގޮތަކަށް ސިފަވާން ފެށީ. ދެން އެހެންވީމަ އަޅުގަނޑަކީ ހިންގޮސް ވަރަށް މޮޅަށް ބަސް އިނގޭ ފަރާތެއް ނޫން. އެކަމަސް ހަމަ ދަސްކުރަމުން މިދަނީ. އަޅުގަނޑުމެން އަސް ގިނައިން ހަމަ ބޭނުން ކުރާނީ އިނގިރޭސި ލަފްޒުތައް ބޭނުން ކުރުމަށް. އެހެންވީމަ، ނަމަވެސް އެ ތުއްތު ކުދިން އަޅުގަނޑުމެންގެ ބަހާ ދުރުވަމުން ދާތީވެ އެޔަށް އަސްލު ބިނާކޮށް. އެހެންވީމަ އެވެސް މި ތުނި ފަށަލައެކޭ މި ބުނީ އެހެން ވެގެން އިނގޭތޯ. އެއީ ހަމަ މި ގުޅިފަ ނޫންތޯ މި އޮތީ. އެހެންވީމަ ދެން އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ ދެން މި ފޮތް ލިޔުމަށް ވެސް ޝައުގުވެރި މިވީ، މި ހިތަށް އެރުމާ އެކުވީ. އަޅުގަނޑަކީ ހަމަ ސިއްހީ މައުލޫމާތު އެންމެންނަށް ހިއްސާކުރުމަށްޓަކާ މީސް މީޑިއާގަ ވެސް ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ހަމަ ބުނީ ޓީވީއަށް މެދުވެރިކޮށް ވެސް، ރޭޑިއޯގަ ވެސް، އަދި އެހެންމެ އަޅުގަނޑު އަމިއްލަ ޓިކްޓޮކް އެކައުންޓެއްގެ ތްރޫކޮށް ވެސް ވާހަކައަކީ ޓިކްޓޮކް އެކައުންޓެއްގަ ހަމަ ވަރަށް ހަމަ މި ކޮންޓެންޓް ކްރިއޭޓް ކުރަން އަޅުގަނޑު. އެހެންވީމަ އަދި އެހެންނެއް ނޫން ހަމަ ނޫސްތަކުގަ ވެސް ބައެއް މަޖައްލާ، ދެން ބައެއް ފަހަރު އަޅުގަނޑު ކައިރީގަ ކިހިނެއްހޭ މި ވަގުތު ހޯދީ އިނގޭތޯ ލިޔުމަށް. އަސްލު މުހިއްމު ކަމަކީ އެއީ ކުރެވޭ ކުދިކުދި ކަންތައް ކޮމްޕައިލް ކޮށްފައޭ މިހިރީ ލިޔެފަ. އަސްލު ވަގުތެއް ނުވާނެ ވޯކް ލައިފް ބެލެންސަކީ ވެސް ދެއްތޯ. އެހެންވީމަ ކަމެއް ކުރަން އަޒުމު ކަނޑައަޅައިފިއްޔާ ކޮންމެ ކަމެއް ވެސް ވާނެ ދެއްތޯ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ މިހާރުގެ މައިންޑްސެޓަކީ އެއީ އަބަދުވެސް މިއަދު، މިސާލަކަށް މިއަދު ނަންގަވާ މިއަދު. އިނގޭތޯ؟ މިއަދު ނަގާއިރު ދެން މިއަންނަ އަހަރުގެ މިއަދު ވާއިރުގަ މިދުވަހު 21 ޖުލައިގަ ހުންނަންވާނީ މިހާރު ހުރި ވަރަށްވުރެ ކޮންމެސް އާ ކަމެއް ކުރެވިފައޭ، މީހާ ޑިވެލޮޕް ވެފައޭ ހުންނަންވާނީ. އެހެންވީމަ ޖައިޝަމް ވެސް ދެބޭފުޅުން ވެސް މިއަދު ހުރި އަނެއް ތަނެއްގެ ނޫނޭ ހުންނަންވާނީ. އެއީ އަސްލު ކުރިއެރުމަކީ ދެއްތޯ. ދެން މި ދެމިގެންދާ ސަދަގާތެއް ގޮތަށް ފޮތް ލިޔުމަކީ. އެހެންވީމަ ޞަދަޤަތުލް ޖާރިޔާ. ޔާ، ޞަދަޤަތުލް ޖާރިޔާއަކަށް މި ވަނީ. އެހެންވީމަ އެވެސް ހަމަ އަނެއް ހަމަ ކުރަން ހަމަ ރަނގަޅު ކަމެއް. ދެން އަޅުގަނޑު މި ފޮތް ލިޔުމުގެ ތެރެއަށް ވަދެވިގެން ދިޔައިރުގަ މިހާރު ބުކް ރައިޓަރސް އެސޯސިއޭޝަނެއް ވެސް ކޯ ފައުންޑް ކޮށްފިން އިނގޭތޯ. އަޅުގަނޑު ކަމެއް ކުރަންޏާ ތަންކޮޅެއް އޭގެ ރަނގަޅަށް ކުރެވޭތޯ މަސައްކަތް ކުރާތީވެ މިހާރު އެ ވާހަކަ ވަރަށް ގިނަ ބޭފުޅުންނާ އެކީ އިނގޭތޯ އުފައްދާފަ މިހާރު މާޝާﷲ އަޅުގަނޑުމެން، އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުމެން 17 ފޮތް ވެސް ހަމަ ލިޔުންތެރިކަމުގެ ދުވަހު 14 ފޮތް އިނގޭތޯ، 14 ފޮތް މިހާރު ލޯންޗް ކޮށްފަ ހަމަ ވާނެ. ހަމަ މިކަމަށް ޝައުގުވެރިވާ ވަރަށް ގިނަ ބަޔަކު އެބަ ތިބި. އެހެންވީމަ ވަގުތު ހޯދޭނެ ކުދިކުދި ލިޔުންތައް ލިޔުއްވާށޭ، ލިޔުއްވާފަ އޭތި ފަހުން ކޮމްޕައިލް ކޮށްލަން ވެސް އެހެން ހައްދަވާށޭ. އެހެންވީމަ އަޅުގަނޑު މި ޖާނީގަ ނޫނިއްޔާމުން މި ކުރި ތަޖުރިބާގަ އަޅުގަނޑަށް ހަމަ އެނގިގެން ގޮސް ވަރަށް ގިނަ ބަޔަކު ލިޔަން ބޭނުމޭ، ބަޓް އެ ކުރާނެ ގޮތް ނޭނގެނީ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ބުނެލަން ބޭނުންވަނީ ވަގުތު އަސްލު ނުވާނެ. އެކަމަކު ވަގުތު ހޯދާ އެއްޗެކޭ އަބަދުވެސް ކިޔަން ނޫންތޯ. އެހެންވީމަ އެ ކުޑަކުޑަ ވަގުތު ލިބުނަސް އެ ލިޔެލާ ބާއްވާށޭ، ފަހުން އޭތި ހަމަ ކޮމްޕައިލް ކޮށްލާފަ ހަމަ ފޮތެއްގެ ސިފައިގަ ނެރުމަށް. ކިހާވަރެއްގެ ތަރުހީބެއް މިހާތަނަށް ލިބިއްޖެތޯ ދެ ފޮތަށް؟ އަދި އަޅުގަނޑު މާކެޓަކަށް ތި ނުގެންނަން އިނގޭތޯ. ވާގޮތަކީ ވަރަށް ބޮޑެތި ގޮންޖެހުން ހުރޭ. މިހާރު މިސާލަކަށް އިނގޭތޯ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އެންމެ ފޮތެއް މި ކޮމިކް ސްޓްރިޕް ގޮތަށް ނާންނަ ސަބަބަކީ ވެސް މި ތަންކޮޅެއް އަގު ބޮޑީ އިނގޭތޯ. ދިވެހި ރާއްޖެ ކުރަނީ. ކޮންމެ ކޮންމެ ބޭފުޅަކަށް ބޭރަށް ފޮނުވައިގެން އޭތި ޕްރިންޓު ކުރެވިދާނެ. އެކަމް ބޭރުން ކުރާއިރުގަ އެބަ ހުރޭ ގާތްގަނޑަކަށް 10 ފޯލްޑްގެ ޑިފަރެންސެއް. އެހެންވީމަ، އާދެ، އެއަށްވުރެން ވެސް ގިނަ ވެދާނެ ހަމަ އިނގޭތޯ. އެހެންވީމަ މި ގްރެފިކްސް ލާފަ ހަދާފި ކަމުގަ ވަނީ ނަމަ، ކޮލިޓީކޮށް ކުރެވެން ވަރަށް އަގު ބޮޑުކޮށް. އެހެންވީމަ އެހާ ބޮޑު މި ސްޓައިލަށް އަސްލު ނުފެންނަ ކަމަށް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ އިނގޭތޯ. އެހެންވީމަ އެ ވަރަށް ބޮޑު ގޮންޖެހުމެއް ލިޔުންތެރިންނަށް ވެސް ހަމަ މި އަލަށް ނުކުންނަ އަދި ހާއްސަކޮށް ޒުވާން ލިޔުންތެރިންނަށް ވަރަށް އުނދަގޫވާނެ ކަމަކަށް އަޅުގަނޑަށް ފެނިގެންދަނީ. އަޅުގަނޑު ފާހަގަވެސް ކުރެވިފަ ހުރި ހަމަ އެންމެންގެ ވެސް ހަމަ ގޮންޖެހުމެއް އަޅުގަނޑު މި ދެންނެވި އެސޯސިއޭޝަންގެ މަސައްކަތް ކުރާއިރުގަ ވެސް ހަމަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ. ވަރަށް އަޅުގަނޑު އުފާކުރަން އެކަމާ. ދެން ޕަބްލިޝިން ދާއިރާގެ ވަރަށް މުހިއްމު ހަގީގަތެއް ތި ހާމަ ކުރެއްވީ. ދެން ޑޮކްޓަރ މުފްލިހަކީ އަޅުމެން ހަމަ ޕަބްލިކް ސަރވިސް މީޑިއާސް ވަރަށް ގާތް ގުޅުމެއް ހަމަ ބަހައްޓަވާ ބޭފުޅެއް ހަމަ އިވޭ ނަމެއް އިނގޭތޯ. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ނިންމާލައްވަމުން ކޮން ކަމެއްތޯ ފާހަގަކުރައްވާނީ؟ ފައިނަލް މެސެޖެއްގެ ގޮތުގަ ކޮން ވާހަކައެއްތޯ ހިއްސާކުރައްވާނީ؟ އަޅުގަނޑު ހަމަ އަބަދުވެސް ކިޔާ ވާހަކައެއް އިނގޭތޯ އެއީ ތިމަންނައަށް އިނގޭ އެއްޗެއް، ތިމާ މީހާ އިނގޭ އެއްޗެއް އެހެން މީހަކަށް އުނގަންނައިދޭށޭ. އެހެންވީމަ ކޮންމެ ޒަރީއާއަކުން ވިޔަސް އެކަން ކުރައްވާށޭ. ފޮތެއްވެސް ލިޔުއްވަންވީއޭ ހަމަ އެހެން ކޮން ގޮތަކުން ވެސް ހަމަ އެއްޗިތައް ނުބަހައްޓާށޭ، އިންފޮމޭޝަންތައް ނޫނިއްޔާމު އެ މައުލޫމާތުތައް އެތެރޭގަ ނުބަހައްޓާ އެންމެންނާ އެކަން ހިއްސާކުރާށޭ. ވަރަށް ބައިވަރު ހަމަ ކުދިން އެބަ އުޅޭ ދެއްތޯ ހަމަ ވަރަށް ގިނަ ކަންކަން ކުރާ ހަމަ އެކި އުމުރު ފުރާގެން އިނގޭތޯ. އެއީ އަސްލު ވާހަކައަކީ. ދެން ފައިދާ ކުރަނިވި އިލްމެއް އެއީ ހަމަ ގެއްލިގެން ދާނެ ސޮދަގާތެއް ނޫން އެއީކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި މަތިވެރި ތި ނޯބަލް ތި އުޅުއްވާ ދާއިރާއަކީ ވެސް ވަރަށް ނޯބަލް ދާއިރާއެއް، ވަރަށް މަތިވެރި ދާއިރާއެއް. ހަމަ ތި ކުރައްވާ މަސައްކަތްޕުޅަށް ވެސް ހަމަ އައްސަރިބަހާ ސާބަސް.